4000多。Selamat malam semuanya. Ya, sehat selalu ya, kawan ya. 肚屎啊。哎，講麼？落水啊！你今sore落水，kawan。Jadi sebenarnya今晡日啊，這個，哎，menjelaskan生死樣來講。Tapi𠊎話吂尋到，吂尋到，這個還無買。開頭个口話會講啊，意思樣來講啊。Sebenarnya係愛拿來講，愛拿來講个吼。係愛拿來講，𠊎又个係恁錯个人了樣。𠊎啊，𠊎又个恁錯个人，人天橋啊，無行salah路樣。像𠊎係樣，像𠊎樣了，係行salah路个人。老闆講到講，食毋窮个啦，著毋窮个啦，打算毋著了，這一世窮哦。上下，上下講起真來，kalau係講拿來問啊樣啦，能夠自家會有後悔無樣啦？哦，tentunya每一人會有隻後悔个樣。Tentunya啦。後悔。Pakai kode, pakai. 呀，自家人jujur aja吼。Jujur aja lah吼，supaya使到ya dikarenakan，因為哦，𠊎老婆會做樣个status，佢毋會salah。佢會做樣个status啊，佢毋會salah。𠊎个salah樣。Jadi，到今晡日自家想起真，自家个錯處，恁樣啦。𠊎有个12年來，分人罵，分人講，ya, itu hal yang wajar lah。因為到自家salah ya。Jadi, ya，佢講到愛lapor polisi樣啦，愛過警察來講，ya，tentunya自家juga terima dengan lapang dada. Mungkin dia離開生死，能夠自家做出來生死啦。𠊎live出來，希望kawan毋好像𠊎樣。𠊎live出來，能夠kawan毋好像𠊎樣形啊，因為𠊎kan無用个人啊。你兜有看kan？該status kan𠊎老婆做出來kan？該把有影𠊎，有影𠊎。佢毋會騙妹个樣，佢毋會假妹，佢毋會騙妹，佢又毋會裝妹个樣。𠊎 sadari bahwasanya自家人話恁會做話juga無用个。兩班講到自家人恁會做，恁會拚，做成功無半隻。Juga無用，selagi係講自家還愛賭樣啦。像𠊎人就愛賭啊。愛賭你這自家恁會做juga無。成下難解咧，𠊎講啊。會講到，自家毋知愛為得jelas下去啦。Jelasnya apa？Jelasnya 𠊎个salah都有啊，樣个。像𠊎人錯个，tetap承認起來，bahwasanya自家錯樣啦。自家salah，承認起來，自家salah。本佢哪儕來講自家，佢哪儕來罵自家。Ya, tentunya佢兜儕juga愛自家好个人。能夠自家會講出這句話，ya，自家berharap untuk rekan-rekan, kawan-kawan kita semua, sahabat kita semua，能夠自家會死來講啊，自家無害人死个樣啊。意思，𠊎个意思，你了，你分明了，kawan。能夠講過𠊎會死來講啊，自家無害人死啊，樣啊。意思𠊎講出來。攏食飽飯吂pulang。到尾𠊎老婆會恁閼，會恁罵𠊎啦，應該。𠊎做出來鐳吧，乜無用啦。100 aja, jangan sekaligus banyak. 1 juta. Jadi，生啊，到今晡日自家正來後悔樣啦。𠊎這到今晡日自家正來後悔來講啦。Tapi𠊎喊𠊎老婆分𠊎機會樣，分𠊎隻機會樣。頭先講到緊愛去報警察啊，樣啦。報警察意思，佢愛laporin𠊎啊，樣啦。Mungkin佢个tujuan恁好，佢tujuan恁好，愛來教訓自家啦，喊佢教訓自家，untuk分自家一個didikan啊，樣。𠊎買一趟車啦，單儕車，愛買啦，才出了4000盾轉。出了4000盾轉啊！Jadi𠊎講出你聽啊，這个壞樣啊，無奈何。這个壞樣啊，無奈何，無奈去啊，無奈去，無去共佢來打相識啊樣啦，無奈去見佢啊樣啦。Jadi，這條路線呢，這條路線呢，還有這个perjalanan hidup呢，喊添酸苦辣話，自家經過這恁多了，kawan。𠊎經過這恁多了啊。Sebenarnya𠊎做事話，做有日無夜話，毋係講無hasil。不過係講白條了啊。分𠊎賭係咧，kawan。買東西都不賭手啊。Mungkin有自家生下自做事，這因為了到食，因為了到鐳樣个啦。係講自家翹翹來做啊，可能自家會餓死。可能啊了，自家會餓死啊，係用自家愛賭來講呢，已經啊，可能煙機都還無駁，酒啊也都還無食。𠊎正barusan，𠊎賭兩日兩夜，今晡日正轉啊。這下正轉到屋下了，到現在啦。𠊎賭啦。𠊎做事鐳，𠊎出門做事鐳，50那轉屋下了啊。不賭手。到尾𠊎毋係講masalah，佢个bangga𠊎講出這句話吧，kawan。毋係講masalah bangga的。𠊎希望kawan話，毋好像𠊎樣形啊。所以𠊎sadari，𠊎人無用个人啊。𠊎sadari，𠊎人無用个人，自家騎無飛去，騎無飛去出埔頭啊，轉小籠幫人个車轉啊。啊，這些也無，差毋多，這差毋多，contoh yang tidak baik恁樣。𠊎會落後，自家會跌難。了啊，毋係講人害自家，自家惹呢，自家惹呢。Jadi啊，在這隻社會上，你知道吼？𠊎老婆會做開status，有係無？Lingkat。𠊎買腳个都會堵啊。老哥，打牛，用接骨，過了，寫彩票，買腳个有堵，jangan lagi judi咯。𠊎買腳个都會堵。Jadi，上時候，自家無啊。無你對你拿到个上一兩條鐳，你就想愛來，拿个一兩條鐳，你想愛搏生，愛尋到四五十條，愛講100條啊了，該話無可能个樣。所以自家講上食又餓，上發又窮个樣啦。該四五條鐳哇，切出落來4000盾轉啊！這真，這毋係騙你講，毋係講騙你。四五條鐳啊，切出落4000盾啊！Jadi，𠊎會有買錯處呀，untuk這个netizen，各位講出毋好聽个話啊，呀，能夠意思𠊎佮你討多多个時間，請多多个原諒。𠊎个壞樣無奈何啊！𠊎講出這吧，係个壞樣啊啦，能夠無奈何。Jadi能夠係講自家會分這个，意思分這个，意思講自家會愛對个人，自家會分這个叫害死个啦，自家都毋好害死人啊，樣啊。Jadi莫落人落這隻lingkungan啊。莫落人家落這隻lingkungan。𠊎話毋係毋曉做个人咯，自家曉做个人。生啊，自家namanya自家有家庭哦。佢會罵自家，會管自家，會試著壓，該應該个，應該講。𠊎啊，你今晡日在你這間肚裡，佢个𠊎老婆門背罵罵幾日，罵到愛喊警察來捉𠊎啊！罵了啦，愛喊警察來捉𠊎啊！𠊎都還一句話𠊎都無應佢，一句話𠊎都還無應佢。做麼个𠊎會無應人講？𠊎想起這𠊎，jadi，這个kesimpulan，這个live啊，這个live，自家講个inti，這个kesimpulan啊。最好啊，你都啥啊？聽下會無堵橋都過錯。無堵橋啊，都最錯个了，樣啊。你做到有一滴鐳省起來，你做200千、250千，拿來留起來分番婆子毋食啊，樣啊。你無自家个意思講到自家話，莫bermimpi di dalam kegelapan啊，kawan。該話恁難。該話𠊎知道係講能夠自家，係講還愛bertobat樣啦，無可能還有隻機會untuk分自家啦。可能還有隻機會untuk分自家。𠊎無騙你，𠊎講這句話，成下了，對自家愛堵橋个人了，飯還無好食啊！你相信無？飯都還無好食啊！你做到成功無辦法，做到晚11、2點樣啦。𠊎做出來你乜笑啊！Bahkan成下堵橋人恁壞哦，老死啊！堵橋人个老死恁壞，佢會該這裡這，你相信無？堵橋人个老死恁壞啊！堵橋人話，就佢堵橋人了。佢堵橋人啊，麼个想到來面。係有道理。係吧？𠊎，對啦，𠊎呢，切出了4000噸錢啊。五條个鐳个，五條个鐳啦，切出了4000噸錢啊。Karena今日 cerita apa？你Bang Long。Sebenarnya人係無苦个人。𠊎人嘛sebenarnya, yang sebenar-benarnya啦，𠊎人嘛無苦个人。該至少𠊎20零歲至少啦，吂上30歲下啦，自家幾百條鐳哪係能人啊？Tapi到今晡日啦，該20零歲下啦，係講sebenarnya个kehidupan𠊎做到好啦，𠊎毋需要去跈別人當客出啊。這因為𠊎愛賭哩啦，賭球，賭麼東西𠊎都愛賭啊。賭麼東西𠊎都愛賭。Galang dana了，攏講，𠊎無講masalah galang dana。𠊎無講masalah galang dana kawan, ya。𠊎人嘛，敢死當衰人啊啦。敢死當衰，敢死有工作个人啊。Tetapi今晡日𠊎 berbagi，這个live分你儕聽啦。𠊎希望你儕莫像𠊎樣个啦。𠊎係berdiri di atas kaki sendiri人啊，kawan。係講毋會，係講𠊎毋會賭个人啊，mungkin話，你儕mungkin能夠無可能曉扶持到𠊎啊。𠊎20零歲，𠊎佮病來鐳，啊，隻𠊎講，𠊎20零歲了，𠊎本事做你兩間半到死人啊，切terjun賭橋下啦，烏手啊。買東西買手啊。買東西都買手啊。𠊎差隻一隻買套毛飛啦，五條半个就做。後尾kelar到五條，五條賰了4000噸錢，你屋下哩，𠊎老婆會罵个，應該个。佢會報警察都應該个樣啊。佢會報警察都應該，tetapi untuk menghadapi一個生死樣了，𠊎啊，攏盡了tetap selalu menghadapi个樣啊。𠊎一溜來哇，一溜來𠊎肚叫啊，正目的輸過多樣啊。Jadi，這个live𠊎講你聽咧，kawan，个inti咧，你愛說毋好，𠊎跟佢無用个人了。𠊎个無用个人了，𠊎希望你兜一部分个死唐人，死唐人啊，毋好學到𠊎樣啊。對啊，kawan。Mungkin你兜儕試著恁刺激，𠊎講出這幾擺了。Sebab這，像𠊎樣式termasuk死唐人juga話樣个。像𠊎跟termasuk juga bagian dari該个死唐人樣啦。Jadi，自家話無本事memberikan一個contoh yang baik啊。Sedikit nol。無本事memberikan contoh yang baik，該就係無死唐人啊，kawan。像𠊎跟，𠊎都係bagian dari該个bagian樣个。每日來賭，mungkin到今晡日吧，自家有架車做係人樣。到尾，後尾時苦，自家又無架，來又無架樣。自家又無fit都，還來又無fit个樣。啊，這个那麼，karena自家都selagi自家還會賭个，買東西有，買東西有手。𠊎話騎無fit去話，𠊎搭bis，𠊎搭龍幫搭車轉啊，kawan。毋怕你兜儕得意得意，哪儕哪儕，毋會做麼个。Tapi𠊎 klarifikasi untuk apa adanya tentang連个金器个啦，這个交番婆个啦，還分𠊎賣忒啦。到尾𠊎會講出這句話，kawan，該賣忒啊，賣來賭繳啊。啊，能夠𠊎希望你兜儕kawan-kawan毋好學到𠊎壞樣啊。𠊎个壞樣𠊎曉講出去，𠊎毋係喊你兜儕跈𠊎腳跡樣啊。賭繳無用。𠊎試了哦，試了試个9歲到今晡日啊，會賭繳賭到今晡日啊。毋曉發達，毋曉發展，只有買東西你買有手。你當真个啦，講啦。該賭繳个人啊，人賭繳个人啊，佢毋曉發達，佢毋曉大發展。該電子人佮死唐人个樣个啦，細數字老个樣个啦。該電子人啊，死唐人啊，像像个樣个啦。Jadi，𠊎講出這句話，tentang死唐人，𠊎毋係講untuk佢兜儕了吧，untuk分𠊎自家兜，分𠊎自家單儕个話。Berarti𠊎个電子人，𠊎電子人死唐人來樣呢，正愛來賭繳樣啊。係講，能夠係講賭繳曉頭大發財，曉大發展，可能呢，無恁多人愛來去出个力，愛來出个汗，个汗珠飆出來咯，頭那骨，頭那骨恁大咧。哎呀，無叫啥，無坐來賭繳个啦。佢毋過正坐來賭繳樣啊。𠊎都買做得會死，係講賭繳曉贏曉，賭繳曉別人个大發展，賭繳曉別人个大發財，𠊎毋過正賭繳啊，樣形啊。啊，意思，這毋會main film kan bang。哦，這毋係main film。這毋係main film kan。𠊎買𠊎來貨，𠊎來貨𠊎買下啦，買五條，五條像你4000盾轉啊啦。出來4000盾轉啊。所以𠊎老婆會罵我幾日，佢會做開status啊，等你去尋佢Rita，Rita Salon你去尋佢个status。佢做个status毋會salah。買當分个機會買手買都有啊。𠊎講出這句話啦，𠊎希望你兜儕毋好像𠊎樣形啊，像𠊎無用个死通人啊，像𠊎恁無用个人啊，樣。你毋係搞笑个，𠊎毋係搞笑个。𠊎biasa𠊎一下都叫都有日無夜，有日無夜，咁幾日無轉个啊。𠊎會想愛病juga因為都叫。𠊎無叫。𠊎會苦惱了，會無油了，會無油好入了，就因為都叫。𠊎有一家庭个咧，會苦惱了，會苦惱了，juga係因為都叫。Jadi𠊎希望這一部分个死通人，死通人咧，莫想來都叫來berharap，kalau若个人曉大發財，曉大發展，itu mimpi, suatu mimpi buruk樣啊。該把發電機夢个人啊樣啊。就像𠊎樣發電機夢个人啊。你兜儕，你兜儕咧，mungkin嘛，佮𠊎講都叫上勢咧。講狂賭咧，mungkin嘛，你兜儕無𠊎狂賭樣啊。所以自家兄弟姊妹親戚，會鬧𠊎一隻阿龍親難解決个樣啊，難解決，難解決都係會鬧自家，因為自家話九流三教个人啊，自家九流三教个人啊，自家樣樣都愛啊。𠊎曉立出這，講出這句話啦，𠊎話無用个人，𠊎希望該兜人咧，毋好聽𠊎个樣看啊。Kami cito, kami cito無恁𠊎个人。無恁𠊎个人，最𠊎个人先學都叫啊。Domino, Doni Domino。這世界上無𠊎人啊，最𠊎人學都叫个人啊，untuk mengenali龍夫子，untuk可樂，untuk mengenali ada slot，該都最𠊎人啊，愛佮這兜東西berkenalan人咧，該都最𠊎人哦。在這世界上啊，咧，毋會餓死人啊。在這世界上咧，毋會餓死人，係講愛學都叫咧，已經你餓死啊啦。已經你tetap餓死啊啦。Tetap你餓死，𠊎阿龍親咧，𠊎講這句話咧，𠊎敢memberikan一個jaminan 100%啊。毋係95%，毋係99%啊。Memberikan一個jaminan 100%，你愛學都叫人咧，tetap你咧，餓死啊啦。有家庭變無家庭啊，有無fit啊，變騎腳車，有無家變騎無fit，有無fit變騎腳車，係像𠊎樣嘛。所以𠊎恁樣講這句話啦，這sebetulnya吧，今晡日最凶个啦。Untuk最凶𠊎買个無fit，berarti𠊎買个第二趟个哦，買這趟來放𠊎老婆會做這個status啊。𠊎無salah个，也𠊎自家salah。𠊎自家話salah樣啊。Penyesalan selalu datang terlambat. Jadi今晡日自家講出个話咧，unek-unek啊，咧啦，係無unek-unek啊，講，一個unek-unek啊啦，unek-unek啊，樣啊。𠊎有看有个，dari𠊎个朋友，該兩本來意思，哦，這貨無救人，這無救人，𠊎memang無用个人。𠊎無用个人，tetapi𠊎曉立出講出這句話，sehingga𠊎 berharap 這兜人嘛，毋好聽𠊎个jejak buruk个樣啊。這kan還無恁得人驚个生死哦。Sebetulnya這有个 dampak buruk个樣啊。𠊎想想起了，往擺kan吂有這judi online，自家賭龍虎。往擺吂有這judi online啊，自家賭龍虎。所以你兜儕講賭繳个生死咧，你吂好同𠊎講，𠊎七八歲、八九歲，𠊎都曉賭繳个人咯。賭到今晡日咧，賭𠊎人還發病啊！賭自家人單儕發病啊！賭發病啊！該病中咧，mungkin生腦死哩來啊！自家想毋開啊！自家想毋開啊！目無睡到，無麼有休息到，變一隻病中啊！變隻病中在自家身項樣个呐。來。𠊎有朋友啥講，𠊎 sebenarnya mereka ini semuanya baik, ya. Bukannya kamu lungguh dan nyesal. Ngau judi ya. Anyong ina, me yong ngon. Karena dia penyesalan itu sih datangnya tentunya dia pastinya di langkah-langkah yang terakhir sehingga jika penyesalan menghampiri diri kita, kita merasa sangat menyesal, ya, dah. Wai每人tetap有个經過，有每人呢tetap有試著，个个後悔个樣啊。𠊎話自家毋係講，麼个東西𠊎曉做啊，自家曉做做來樣。自家省開个啦，啥自家想念肚有哩，這，該這，用个話。你belum kambuh lagi，係哇？這个賭繳東西有隻迷信啊，講，有隻迷信。像你kampung你kan恁多變啊，啦。這个才有一兩條路樣啦。這个又想去打下豬來樣个啦。又想到愛去，你毋係看佢都毋會話，係你自家落去看樣啦，你會自家生下了。Mungkin自家mengenal這个judi恁dalam个樣啦。你係落有隻鬼樣啦，賭繳係落有隻鬼樣啦，你相信講？賭繳了落有一隻鬼樣啦。你看，你hanya sekadar看你係用你五分面仔个人啦，你都無奈何啊。等你學落去啦，你知得該路兩半開，兩半窄，兩半走，兩半拗樣啦。啊，該你就愛試哦。頭先係講賠到你幾百千，你就盡念頭哦。頭先賠到你省一兩條，你就盡有頭。Tapi久後啦，該把錢簿啊，收你命啊！你个命啊，還收啊，你還毋知个樣啊。所以吧，這个講你，講出你个話，apa adanya啦。Pemain judi itu tidak ada yang kekal abadi ya. 佢無一个perjalanan好呀，有家庭了變無家庭，有無fit變無fit，有無家變無家，有無家變去無fit，有無fit變騎腳車，有腳車變行路樣个。Sudah mati karena dol. 𠊎有tambah你kawan, 𠊎有tambah你。阿龍親，恁好喲。該無奈post，sebetulnya該for post呢，樣个時間恁salah。該for啦，有人post該樣形个生死。Tetapi𠊎个玉妹juga無masalah。Karena di saat itu有老拜多juga。這之前𠊎有識post佢。Jadi，佢知道，佢做一隻番婆人个人，有隻錯處恁樣啦。呀，自家毋需要搣到恁樣形，𠊎有看，𠊎 selalu𠊎有看。Halo, Bang. Hei. Ya, selamat malam. Long. Ya. 食到多了。 這多多，你莫問𠊎幾多多恁樣。𠊎食幾多樣呢？𠊎無本事食到幾多樣呢。因為𠊎像𠊎還曉食，𠊎未食樣。 你毋食紅燒的啊，𠊎會transfer翻分你，買个食到。 𠊎講你聽，Bang，你夠个毋夠東西的，這tergantung daripada佢个人恁樣啊。 Jadi今日𠊎聽你發了，都叫个，講都online个，上次做麼个？你說恁多哩麼个？ 毋係講masalah hanya請都online，毋係个masalah，毋係hanya請都online。𠊎講都叫人無用个人啊。 老，你聽𠊎，聽阿哥講無？都叫人無成功。 啊係，無隻風光有影。 呀，都叫我，像都叫就生理，像你啊，攏生理帶都北京，都都緊跑。記得了咯，生理帶都北了，老人講了緊都緊跑啊。 係哦，我就變特色啊。 啊，生理帶都北，緊都都緊跑，兄弟，你細個𠊎喊你兄弟啊，老弟啊。 毋會salah你講呢句話，𠊎去了恁多了。 𠊎49歲，今年你多歲？𠊎小你細個𠊎。 𠊎小老初85年出世人啊。 𠊎這個大你多啦。 啊，呀。 𠊎78啦。 𠊎就先落polisi廳落五生啊。 𠊎上面你落，你講𠊎聽，都叫東西你落polisi廳，小人你落polisi廳。 咩，因為啥啊？屋下人telepon壓到啊，屋下人telepon壓到啊。 啊，jadi？ 這個買東西分佢買手啊，買東西分佢買手啊，講。 𠊎毋會做買，但你坐个東西應該你買。Asal你無立等來modus緊哈，你講你个東西你賣出你無modus，modus意思講modus意思，你賣出你駁人transfer分你，因為大家該條講你來狗屎，lagi尋，lagi modus个話。 咩，恁樣，bro，大哥，大哥欸。𠊎个penyampaian，𠊎个無用个人，𠊎个tujuan个live啊，𠊎希望該兜人毋好像𠊎有夠無用，𠊎个行出路線呢。 Itu edukasi。 啊，𠊎無用个人呢，𠊎希望該兜人呢，毋好跈𠊎腳跡，你知，你分明跈緊𠊎腳跡啊。 啊，edukasi。 𠊎講都叫曉大發展了，都叫曉大發財了，恁叫全部人毋會做苦力，你就有影啊。 像該阿哥，該講你，𠊎敢使个名Tampalak，該juga堵到無順光个人。點去該得接打魚機，打孫悟空。 你會按知道佢樣啊？ 𠊎會，毋知𠊎个因為真个，𠊎辦食白啲人个，佢更有人个。 哦。 𠊎 biasa 看佢自家，到講个上大料理个人啊，佢本身啊啦，細細隻啊，講个兩下去都無海个人啊。 Tapi 該之前你跟打緊樣，你還敢，還敢能當个樣啊？ 有啊，cuman 自家無力啊，自家 langsung 你去殺个，佢本身細細隻，佢會袂大啦。當佢年歲無fit，佢去開邊，佢會殺了个人啊。 哦。 該都食飽个接个人啊。你想好啊，你搣分佢 gerobak，搣分佢 gerobak 賣忒，𠊎朋友分佢，加買 generator 啦，還分佢賣忒啊，賣200千啊。 恁便宜？ 啊，𠊎阿伯啊，若分佢鐳收阿基啊，去家私收阿基啊，阿基也無看到，鐳也無看到啊，吂知接緊接忒咧。 哦，呀。 這會tolong得啦。 呀。 你咪講你毋理啊。 Tetapi，呀，tetapi，像𠊎樣形，到今晡日𠊎像𠊎有一隻 rasa penyesalan yang sangat mendalam，會做得無？𠊎在這 FB 裡講出來樣形啊，會 masalah 無？ 你兩个大過你，對錯，𠊎大過你，𠊎明明，呀，你愛聽𠊎講無啦？ 係講聽到好，𠊎愛聽啦。 OK，輸忒个鐳啊，對啊，你贏毋賺。輸忒个鐳啊，你運把子炮。賭个東西啊，對啊，錢就花。老个你開若窟啊，對啊，開若死路窟啊，對啊，買人窟啊，緊改都緊深啊，緊改都緊深啊。呀，深啊，到底你開深深來的，你不你當啥？係咪啦？ 呀呀呀。 係啦，緊開緊深啊！因為來做麼个？𠊎如果賭了恁多人啊，𠊎做忒兩間屋个人啊，咧，kawan，吹這聲啊。Tapi，對啊，自家了，輸了，自家輸了，對啊，自家 ikhlas saja。Kalau 做自家認輸啊，認輸都好啊，認輸。啊，今日𠊎輸1M、2M、3M了，𠊎去做兩間屋，認做10個M了。𠊎認輸啊呀，自家，你kan juga拜神，𠊎有拜神了。自家認輸啊呀，自家啊呀，這鐳對啊，自家送香貴，𠊎還賺賺，毋會叫佢，毋會煩佢。Yang penting，你个腳毋會扎扎，你个腳毋會扎扎。 哦，係。 啊，你了做，你無想後悔，哦，你阿龍，輸加100條，輸M打M，𠊎講啊，𠊎 titik terendah。Bukan itu motivasi, motivasi ke depannya你做過好个人咯，毋會哦，你無用心，毋會了。毋好講，搏贏陣，搏贏陣。你看這東西，搏贏陣，搏贏陣，毋係做，毋係做。𠊎敢輸，𠊎敢輸一隻點鐘，𠊎都講輸10個條。當然，你大概講一隻點鐘，10個條，20，一樣輸啊。𠊎用本曉做事了，做毋了。啊，懂啦？ 係，係，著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 。 你啊，你送空蓋，對啊，你送空蓋，毋會想佢了，你愛做過好了哈。毋要做salah做屋下，甲若番貨對應錯，啊，做阿爸做好。有賺1萬，放6000，食4000了，到久乜有用哈。 呀呀呀。 你錯咩？𠊎把你說public了。 毋係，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 你有落到你講个，同𠊎朝晨問題。 呀，你 因為你講出這句話咧，𠊎人嘛請罪人啊，𠊎人請罪人，𠊎有一個聽到，𠊎行salah路个人咧，𠊎會立立立咧，哎喲，那幫，你們好不懂啊，boy，你等𠊎講出來，該你不懂。Jadi𠊎知道𠊎立啊，你𠊎無用个人咧，能夠咧𠊎一隻motivasi untuk佢兜啥咧，𠊎意思𠊎會死，𠊎毋會害人死啊，樣啊。對𠊎啊，相識啊。做麼啊？你出public毋怕𠊎，𠊎就話edukasi分你兜儕，會獨腳个人了。啊？這人edukasi，無apa-apa。Mungkin tiga jodoh你到，OK？ Ya. 啊，𠊎 juga 咩？𠊎講， 自家人dalam arti dia，自家行到這死路啊，自家毋好牽人落這條死路了啊，樣呢。 𠊎 edukasi 分你聽啊，這啊，𠊎一隻朋友pengalaman 分你一隻職業啊，這啊。𠊎講番話呀，𠊎講番話呀，呀。𠊎一隻朋友啊，這啊，毋係巧个人啊，盡多鐳啊，好命个人啊，有細貨，大大了，番貨盡靚，屋大大間，吹逼，吹逼啊，就講啊，頭路了，幸福。Waktu COVID ya, kawan Thai Nguyen ya, waktu 在 COVID ya. 在 COVID ya, itu kan mau seni lockdown 在夜上。Ya, halo. Ya, ya，有聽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 。 COVID ya, COVID 2021年itu kan mau seni ya. Jadi kan 買東西dia, import 个東西itu mau seni. Mau seni ya dia. 這朋友啊，這都外國轉。外國轉啊，這自家，這自家可以聽，untuk 你兜 ke depannya lebih baik. Ke depannya lebih baik. Ya. Jadi tu mau seni, jadi 該朋友這外國轉，你講，啊，你講啊，錢啊，錢，錢啊，錢，用mau seni用，你該咖啡了解用啊？你都驚𠊎朋友學𠊎聽話，都kejadian，佢還生个之時，𠊎朋友死了。對啊，佢講，OK，佢講佢逼了，逼了啊！佢都該搞个game啊，了，搞个死都殺了，來了了。搞你兩子朋友外國轉，搞搞搞搞了。你咪兩三落咧，你講哈，你是講𠊎學你幾百條學到叫啊？然後你就係話佢講个打了，打了有的，佢講个在咖啡度打佢，用你試試落去个，毋好讀个東西無用个用緊。OK。Next today, 2 hari kemudian, gitu佢个店員，有得試試講啊，基本个零，有基本个零嘛，佢基本个零了，佢都落啊了，落無到200千。打打打打，佢分佢贏，佢分佢贏，分佢贏。佢點會200千兩條，兩條翻嚟過500千了，就贏10個條，10個條翻嚟過都贏百個半200 juta。Ya. Yang mana 4 juta. Jadi ketagihan ya long ya.佢買10隻HP來賭啊，兩隻laptop啊。Long，聽見？10隻HP都擺來賭啊，出去kantor賭啊。Karena佢出kantor啦，佢kantor無買生意啊，佢出gudang啊，佢gudang出高生意啊。 啊，Long，你聽个Long，你買10個隻HP都。 毋係，Bang，毋係，𠊎講乜好先，𠊎 selesaikan。Ya. Jadi dia佢搞10隻HP擺在那度啊。哦，都都贏，佢10隻HP了，贏个了都三隻HP，輸个七隻HP喎。一隻HP了，你報五條啊，你想佢10隻HP係50條無？贏个就三隻HP，該七隻HP輸个。啊？ Ya. Tapi tetap dia topik講對啦哈。 Jangan, lungan edukasi itu moto. Jadi ngai tu cerita tentang apa ini real, real. 毋係，你講你topik講對啦。 Ya, ya, ya. 你topik啊。 Ya. Jadi ngai講乜lanjut嘛？乜lanjut，乜 Long, Long，你買10個隻HP都Long。10個隻HP都。可以，tetap lanjut啦。自家無時間啊。 毋係，該意思係樣形，該意思係樣形啊，佢這三贏這七輸啊樣啊，三贏嘛七輸啊樣啊，你賭10輪啊，該三輪嘛，你好贏嘛，該七輪嘛，你搭輸少啊樣啊。 吂，佢吂講，佢莫講笑咯，佢莫講笑哦。你莫講笑个事哦。 你講，生个成三哦，你生个成三哦，阿豆，等你到發个了， 愛啦。 幾三啊？ 愛啦。愛聽你cerita啦。𠊎最近聽你cerita呀，獨腳呀。𠊎最近个呀，講啦。 𠊎 lanjut 無啦，𠊎可以 lanjut 無啦。 Lanjut， 可以，可以，可以，可以吧，可以吧。 Lanjut。 Jadi講到𠊎个朋友咧，用10隻HP做了七隻HP贏，三隻HP贏，七隻HP輸。我做个講，selamat，日日啊，叫你，當我，哇， Nanak papit. Kok papit kan mau lihat airport. 各位，你們个主題係麼个？你們个乜係麼个？乜係online呢？ 毋係，無乜online，𠊎 Tapi你會教人用乜online到啦？ 佢無了，你个先生。 哦，無了啊！你會教人乜online啊？你教人乜得無？該時咧，你教人咧，你無講阿龍親啊，阿龍親了，阿龍親了，阿龍親無用了。阿龍親做人家啦，用了，你落錢啊？逐日做出門啊，做出門啊，用了，用了个。你會教咧，教你个啊，你个曉。 係有影，你講你个有影啊？ 你个強騙人呢啊！你發个online呢啊？你問你教人多啊？你假假个講到無樣無隻啊，還教人多啊。喂，嘿，你細嘴啊，你細嘴，你bagi你記得你細嘴啊，啊細嘴。 獨腳有金火你明天。 咯，你想个啊咯，獨腳有金火嗎？哼，真真呢，做頭路樣啦。 但係你還你阿師傅那個，你做麼个頭路？ 哎，無做事啦，佢咯，麼个事都做來。你知 哦，佢用做頭路个樣。 你這做頭路樣啦，ngapa ya，聽下有獨腳哎。那啊，那幹嘛？還講佢𠊎面前个，這個爆笑啊！無叫佢幹嘛？ 哦，佢 啊，你麼个可以做獨腳？啊？你承認獨腳無？哎喲，真真呢，樣白我跳了啊！該就講三四七了啊，該就講一百號條啊，你咪唔可以講咯。三四七都寫四七啊，還一百個條，還有人。你真正呢，愛騙人，無用騙人。這面，你做你記得你莫去騙啦。你這個啊。 你莫你去騙啊，你做，就你莫selamat啊，你去騙錢。啊，咩你愛錢你買緊啊？𠊎去講。 可以，可以誒。你去啊，你去啊，你可以驚人个啊。 𠊎打，𠊎打你吹過你，國家𠊎打老人啊。 𠊎毋會對你去無驚人啊。𠊎無講。 你老，啊，小個， 三， 開啊。 兩三啦，四七啦。大個一百個條啊。啊，你也別兩個講到，每一百個條。 你， 要不要來？ 你告訴你忙開啊，講我錢。 𠊎問你啊，100個條不要來啊？ 係嗎？剛才討飯鐳啊。 講。你啊，乜係告訴七哇？你告訴了，結束了哇？你要三啊？100個條啊？你要100個條啊？你也不來啊？ 你無用啊！ 𠊎意思啊，愛錢都夠了，無用錢啊。 對啊，你無用个人啊。 啊，𠊎你記得，你記得，你記得教授啊。 你記，你樣啊，你記，你老爸。 𠊎教授。 啊。 阿妹，阿用都夠哎。 啊，你點知啊？聽皮啊。 啊嘛。 啊。 兩三啊，四七啊。Tapi yang 100個條啊。你也不來，你也不來，你也不來。你不來咩？啊，你不來樣啊？你不來樣啥啊？你敢不來樣哇？ 啊？ 那你走啊？啊，你不來樣啊？ 哦。 你感冒啊？ 今日你參加个？ 呀，那我啊， 你 上也啥？ 錢啊？ 你上也啥？上印度教。𠊎你繼續鬧啊，鬼堂啊！ 你給嘴啊，你給啊，嘴啊， 做麼？做麼？做麼？啊，你做麼啊？ 你 做麼啊？𠊎最鬧个啊！啊，你人啊！啊，你騙人个咧，最鬧个啊！你阿妹，你害人死啊！這面你啊！你害人啊！ 講，你無用个人講个，教人道教啊，攏應該講攏，你點知無啦？ 你這教人道教啊？你害人無啦？ 呀，你點知啊？ 啊？七數啊，三樣啊，tapi該樣， 毋係， 有百個條了啊？ 今日有500千啊， 係咪？係咪？ 你不能算500千啊？ 你講个話，你講个話哦。你講个話誒。 你哪不算？ 啊，媽我啊！ 哎，你 講个話哪說說啦？ 新加坡就12個啦。 𠊎毋知呀，𠊎毋知，你，𠊎毋知，有無單去買啊？你去毋知，你有無單買？阿生，你講个生意啦，無啦，你去買去尋你誒。 對啊。 𠊎毋知alamat買。 你無開啊？啊？ 呀，媽我啊！ 你哈，帶你剪布頭，食人工錢鐳無？你買啥？你啊？ 七數啊，兩三啊，那個數啊，那個數四啊，人家沒有100個條。 啊，這阿康个鐳無開啊？我無錢。 𠊎毋知，𠊎毋知，𠊎毋知，𠊎食啥，𠊎毋知。 他話帶啊，那你會 阿生，你對你幾歲啊？你本是對，你本是對你幾歲？ 毋係講， 𠊎毋知你係啥。 該你會話帶啊？ 𠊎毋知。 真个啊 ？𠊎毋知，𠊎毋知受你啥。受你啥咧？你無同𠊎辦，你無同𠊎辦，你無用。 你个學生仔。 咩？你無同𠊎辦啊？你無同𠊎辦？ 會講你話。 你無同𠊎辦啊？哎，你同𠊎辦？啊！𠊎毋知啊，你个印度狗啊！你啊！ 我呀啦！ 啊，你，你對你為啥啦？ 啊？ 𠊎問你啊，當你袂驚啦。 𠊎袂驚。 驚無？ 該就嘛，人个啊，分你笑到，𠊎還未聽過。 啊，你同𠊎玩，你有玩無啊？你有玩無？你有玩無先啊？ 該兩個咧，啊，講个落做事，該應該。 𠊎毋會知話，𠊎毋會知，𠊎受哪生，𠊎毋會知。你有同𠊎玩無？啊，𠊎講你幾對人啊？你幾百八三，你幾對人啊？你幾無驚人？ 𠊎講白吧，兩個女先賠錢，你這個你咩啊？ 𠊎無驚，asal你同𠊎玩話，你敢講你都敢玩話？啊，你敢講你玩話？你敢講你無玩啊？豬狗！你話恁啊，个惡當，𠊎都曉講啊，講你惡當啊，真係，同𠊎毋會啊，該無該個該牙尾啊，該牙尾搞到麼个東西？佢講惡當哎，佢全部都曉講啊，哎嘿，愛講識見啊，像你咁樣个啦，講識見啊。你敢無？你敢無對你姐啊？當然啦，當然對你姐啊，你敢無啊？講敢無啊？ Keluar dekat Tuti, yang di jembatan besi dekat Perban, tolong dibayar. Kamu 𠊎講到8年你 4 hari。 你幾杯𠊎講哦，𠊎講3年哦，就你幾杯啊？𠊎講，無講我爭个話。 啊，你，該係話，阿兩個誒，阿兩個自家頭家。 係啊，你同𠊎玩个， 講 𠊎玩个啊，同𠊎玩个啊。 你都無錢吼，鐳借800千。 𠊎講你同𠊎玩个話，你敢無啊？你敢玩無啊？真係個，你別聽識啊！你看，你聽英文無？𠊎講英文个哈。上來講英文先，講英文聽識啦。這咩人哦？上來講英文哦。𠊎講你聽啊，你講哦，當東西，讓𠊎你玩嘛，你曉玩無啊？係講毋曉，啊，係講你有聽客家話，剛才講英文。係無？講英文。見面。啊，電視誒，會聽識話誒。 你講兩句，係，kawan。 咩？愛合人問你啦，你敢敢玩？你敢講𠊎惡當啦？你玩咯？無敢玩？愛玩个？你敢敢玩个？做麼人敢啦？ 哎，老叔，老叔，啊。以前前年啊。 𠊎毋會，𠊎毋會知你識𠊎啥，𠊎啥𠊎毋會知。你無識𠊎啥，𠊎無識你，𠊎無識你个啥，𠊎無識你呢，你既無識你呢。 毋係，記得，記得。Budali dia ngai kam sinya une老叔。 哦，哦，你suka deh。Emang ngai喊你無來。哦，你suka deh。哦，你bebas eh。你bebas kok。Bebas, emang你叫你無來。Bebas。 我先過一個兩三隻禮拜啊，開等來道歉个，記得嗎？ 你記得你道歉，你真真呢。哼，你行遠啲去啊！你記得你道歉。 Tapi啊， 行遠啲啊！ 做女方親，你个親戚啊，你个親會驚人哦，雖然佢不是細隻細隻哦。 𠊎，哎喲，你唱个道歉啦。真真，你無該道歉啦，該，你講，道歉啦，𠊎敢打你啊。 Kalau di live, memang jago. Tapi kalau udah ketemu, kayak 2 minggu lalu, kayak ayam sayur,開等來啊，該老叔開等來啊，道歉啊，因為到佢上啊，800千啊， 無咧，無咧，無咧，你做吧，你跟佢做吧，跟佢去，你去个呀，無你做吧，你佢做吧了啊，佢得手啊。 Bang, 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 bang. Orang tua. 𠊎講个幾百千，bang。𠊎講个幾百千。Jadi這𠊎敢識你个親親，識恁久，你莫去尋佢啦，該𠊎驚你分佢打死啊，你分你个親親打死啊，恁樣。 啊，你个54歲个KTP拿出來分佢多少？𠊎，頭家了。 𠊎可以分佢test啊，你可以test𠊎啊，你可以test𠊎先啊。 係嘛？無事啦，這不是該個啥？𠊎 這就，𠊎話曉分佢percobaan啊，percobaan先啦。 Ya, eh，龍啊，你出來堵掉。 啊。 Kita maklumi lah. Kawan lah. 龍，龍，𠊎可以分佢percobaan咯。 該講啊。 你講起來。 該講佢啊，該講佢啊。該都無買。 你啊，是可以percobaan啊。 講該頭飾你頭飾啊。 笑死啊！ 該生个sampah，出個該生个sampah。該無鐳啊，無時候都54歲啊，該都無鐳。 你媽啊，請教人都叫你啊。你幾百面你啊？啊？你，asal你都你記得，你問過啦。Asal有問過了。有你記得啦，阿里啦，你問過了。 恁樣佢還佢langsung你不到你記，你該頭家問你記。 龍，龍，龍，該恁樣人記。驚佢驚到買東西咯，真真呢。該恁樣个東西驚佢。哼，你把恁樣咯，𠊎你記，emang你識你記咪咯？你識𠊎多久啊？啊？ 𠊎 memang識你識恁久了，cuman𠊎驚吧。像你恁樣恁細隻恁細隻个，你分人打你隻hanya jam平个骨骨痛啊。分人打斷啊。 𠊎驚佢毋敢來啊。𠊎識驚了。𠊎你講你記了，都愛對人了，你記都無驚人哇。呀，龍，龍啊龍。 欸，頭先佢講，不然今日佢就無，你少佢800零千佢講啊。 𠊎少佢兩條啊，還無補的嘿。800零千，還佢搣出來。該恁樣你來講，真真个，該個你把佢你記了，該啊細嘴龍，十分細嘴啊，該恁樣講話啦細嘴。十分細嘴啊！該𠊎都曉講啊，該你阿龍上來成條了啊，該你曉講啊？哎喲，真真呢，啊講話都該講个啊，我就無得啊，樣曉？ 哎，該無目的个，該無本錢，講話毋係本錢。 哦，makanya龍，該恁樣你講。真正係講佢來到你个頭那個搭，定係打包，包三三个幹嘛个呢？啊，恁樣啊。 Berarti kan，你毋suka到佢教印度教樣个呢啊，意思啊？ 毋suka啦，龍，教印度教，人強，教印度教，人愛該話，愛騙話，你又教印度教，你人死个咩？全部都翹啊！啊，你話，誰都無做啊！你教印度教啊！你死个咩？毋敢咯，毋敢咯，哎，該佢，嗱，暗佢發生咯，請佢生啊，我請佢生。𠊎毋相信啊，𠊎係講你佢對手機啦，𠊎，你佢啦毋相信啊，係講你佢對手機噻。還有啥啊？該啊，你上毋起來。 哼。怎麼講？𠊎今日去無？𠊎今日去無啊？ 啊，來啊，來啊，啊，來啊。吂，起來。你吂去到不啦？你半路你超過都不好了啊。 老叔，老叔，你都， 哎喲，都，哎喲，你敢來無？ 呀，你食了這還求人啊？ 呀，你敢來無？𠊎毋會，𠊎毋會講這，𠊎毋會講，𠊎毋會講。你細豬，細豬，𠊎毋會講。𠊎食愛求人啊，毋係你手咧，𠊎家手咧。啊，你尋𠊎無？講你基本都好啊，你基本都好啊，通通，莫講你恁多。 𠊎个來見你嘛。 啊，莫管到位。 啊，當然你 ngapa你講个事个啦？ OK嘛呀。 𠊎一頭看。哎喲，哎喲，你也不會笑嘛？你幾個一頭看？你幾個來笑，忙是個一頭看嘛？ 你出奧馬个屋个，這些那個奧馬笑你記得無？ 哦，你暑假， 幫你，幫你啊，𠊎分你200千啊，金超。 𠊎毋會知，𠊎毋會知，个阿英細做細做，𠊎毋會知，个𠊎。 可以做啥事啊？𠊎拿分你200千啊，金超。 Tapi bang，你講你分佢200千，你哪講出來啊？你去買到安撫別人，有人分佢百個條件，也無講出來啊？ 𠊎毋會知，𠊎毋會知你哪啥，你啥啦都啥啦哇？𠊎毋會知。哪啥啥啦都啥啦哇？𠊎毋會知你分人个道理啊！哦，你暑假，都你个對人啊，你个無辦人哎，你記得記得。你分𠊎200千，像你恁樣个鐳，分𠊎200千，你都交鐳，當然得了啊。 Tapi你對，你現在講說你往去尋你啊，一面白頭哦，𠊎看出是一面白頭哦，驚啊。 驚啊，驚啊。𠊎講𠊎搞會驚，看佢敢無哎，無別人敢啊。哪使敢？你不了講啊！分𠊎200千了，你還認得去啊？你還認去啊？你，都你幾敢對你了，你幾都無驚你了啊？你記得記得。 你知影毋知？你知影恁樣个人東西是毋是啊？ 毋係咯，攏用高音多咯，恁無理由个咯。 𠊎知你袂老同𠊎，慢慢咧，叫啥愛尋你樣啦，你把無，無， 攏，你放起來，攏，你放起來。佢都敢尋𠊎咧，𠊎真真个，係佢口口紅包咧，𠊎面你幾個呢？ 毋係，你下吧，你下，𠊎先講，𠊎甲掉落你，你个，𠊎甲掉落你，你還最好吧，你收你包袱咧，你變來拍糖啦。 你放起來攏，你放起來，該頭那個全部包收啊，全部頭那個包收轉啊，包收。 你分人打死啦。 無，佢條你記得頭那個包收轉，佢條你記得打人啊，頭個無包了，五成啊，五成啊，你記打五成啊，來講啊，頭那個無包啊。因為咧，恁簡單啊，係講你記得，你愛你記得，講頭那個無包了。五成啊，打五成啊。 哦，都買順利方，都買順利方，尋你還一面拍，就你人從開佢，甲佢道歉啦。 還道歉？你死咪同佢道歉？哎，叫佢道歉。你去甲講先道歉。 咁咪有個clip好看無？ 佢死咪你去，哦，佢死咪順利方。 佢講佢目鏡分你搣到爆忒，你賠600千咯。 啊，算結，算結，明啊，咯，算結啊。 哦。 又來啊，𠊎啊。你莫用來𠊎咯，算結哇。 但你算結無擔个人咯。 該算結該無用啊。哎，算結哎，認真。 哦。 該無兩下，啊，咋咋食。 食氣。就說食氣，你管 到咩攏哎，佢，該算結啊，袂咋食氣了啊。 哎。就每佢喊，佢喊， 佢个手用打佢話。啊，我還佢喊佢逼我上來話。該𠊎都曉啊，用心啊。啊，𠊎都曉啊。𠊎乜係落強啊，用心啊。 Udah turun dari tadi, katanya OTW lagi. Aja phô kiang，頭先206个真你哦。 龍，龍啊龍，龍，真真个。𠊎就愛尋个人呀，見吂出世啊，見吂出世啊。愛尋个啊，一世吂出啊。 莫講大擺。一天嘛有天光，一山有山光，一洞嘛有一洞光。 呀，毋係龍，𠊎毋講，𠊎知，一山有山光，tapi佢尋个人啊，吂出世啊。因為佢還恁細鴨啊。啊，細豬个啊。 Gue aja Sophie Lui Jiu啊。Tapi係頭先个阿邦講，用佢喊你个一頭兼，該係朋友个路啊，邦。 龍，真正个，因為喊个頭兼，𠊎就係三對狗屎啊，个頭兼。 頭先个maksud係毋係講教人家賭繳，喊人毋好賭繳啊，个maksud恁樣啦。 佢毋係啊，毋係，佢講啊，龍，輸七啊，贏三啊，tapi贏白條啊。該係教人賭繳啊。輸七，贏我三啊，tapi袂贏我白條啊。啊，你騙人咯啦。人強啊，人比上个啊。你幾位啊？ 你講，tapi這貨佢comment佢用翻用akun siluman來，就係講你幹嘛kamera看佢，佢變成他那包樣啊。 可以，你記得可以，你記啊，哎喲，你記驚死驚人咯。𠊎說你記，吂識驚過人呢。你係打WA咯，打分你啊。 你變啊？ 打分你咯，WA。 係吧？啊，等下，叫你印印扣點呢，各位呢，印印扣點呢，過來分。